대박이네. 이렇게나 쌓였어? 와, 그런데도 눈이 계속 와. 와, 여기 차가 있는 것 같은데 다 덮여서 보이지가 않네요. 장난 아니다. 안녕하세요, 사진작가 K입니다. 어제 밤부터 눈이 내리기 시작해서 지금까지 계속 보고 있는데요. 원래 맨하탄 시티에 나가고 싶었는데 지금 눈이 이만큼이나 쌓여있는 상태가 위험할 것 같아서 시티까지는 못 나가고 잠깐 동네 마실 좀 갈까 해서 나왔어요. 치킨 생각도 나고 그래서 써니사이드에 있는 매드 좀 매콤한 양념치킨이 진짜 맛있거든요. 그래서 당연히 지금 상태가 이래서 배달도 안 되겠죠. 그래가지고 그냥 전화로 오더를 하고 그냥 투고해 오려고 지금 써니사이드 갈 거예요. 근데 진짜 눈이 저번 12월 달에 온 눈보다 더 많이 내리고 있어요. 오늘 저녁까지 내리고 내일 안 오고 쭉 안 오다가 일요일날 또 눈 소식이 또 있더라고요. 그때는 또 얼마나 올지 모르겠네. 그래서 지금 눈 내리고 있는 동네 풍경을 좀 영상으로 좀 찍어 보려고요. 시티 나가서 사진도 찍고 영상도 찍고 하면 너무 좋은데 어떻게 될지 몰라서 위험할 것 같기도 하고, 그래서 동네 풍경 한번 담아 볼게요. 여기 쌓여서 위에는 다 덮었고 옆에는 이게 길레느라고 쌓여있는 눈을 옆으로 치우느라고 다 덮어버리고 이 차가 완전 갇혀버렸어요. 눈이 엄청나게 옵니다. 엄청나게. 안개가 껴서 맨하탄이 안 보이기 좀. 여기서 보면 엠파이어 스테이트 빌딩 보이는데 오늘 밤까지 계속 눈 내릴 텐데. 저희 써니사이드 오면 꼭 가는 앞에 지금 치킨 오더 해놓고 저기 카페에서 커피 한 잔 먹으면서 어우 냄새, 여기서 커피 한잔 하면서 기다릴 거예요.
자기가 골라. 이 뭐라고? 두 개나? 하나는 하나. 이 서비스로 공짜. 프리로 받았어요. 문 닫는다고. 좀 사는 거 많아. 정말 치킨에 미쳐있는 거 맞죠? 근데 여기 매드볼 치킨이 맛있어. 쉑쉑버거보다 맛있는 것 같아. 이게 좀 온도가 좀 괜찮아졌어. 치킨 픽업했어요. 지금 눈 때문에 난립니다. 시티를 못 나가서 조금 아쉽지만 그래도 써니사이드 가서 치킨 픽업해 오고 있습니다. 이제 따뜻한 방에서 치킨을 먹으면서 몸을 좀 녹여야 될 것 같아요. 여기는 진짜 눈을 엄청 잘 치워놨네. 근데 이런 차들은 며칠 동안 움직이지도 못하고 눈에 갇혀 있어야 되네. 저기 눈사람 있다. 그러니까 이게 눈사람인가? 뭐지? 바람이 장난 아니다. 눈이 계속 온다. 눈이. 아니 여기는 꽁꽁 얼었다. 이거는 진짜 느리게 녹겠다. 여기 이만큼 높이가 다 얼으면 다 얼어가지고 땅땅하다. 아니 그쪽 말고 그 길 걸어왔던 길은 다 얼었잖아. 운동화 다 젖었다. 좀 더 신을 수 있어. 다들 눈 치우느라고 바빠요. 먹는 거 아니야? 모자 때문에. 여기는 이만큼이나 쌓였어. 와, 장난 아니다. 이제 집에 들어가겠습니다. 와,
이거 어떻게 건너가지? 어우. 아, 조금 전에 집에 들어왔어요. 그래서 지금 짜잔, 네, 매드포 치킨. 네, 이게 써니사이드에 있는 네, 치킨집인데, 네, 집 근처에는 여기보다 맛있는 집이 없어서 네, 눈이 엄청나게 내리고 있지만, 네, 치킨 이놈을 위해서 네, 갔다 왔어요. 그래서 뭐 여자친구랑 바람도 쐴 겸, 네, 눈 날리는 날 치킨 왕정대 네, 치킨을 이렇게 투고해 왔습니다. 그리고 아까 커피 먹으러 들어갔었는데 이 샌드위치 네, 이거는 프리로 받아왔어요. 커피 2잔 시켰더니 샌드위치 2개를 주더라고요. 이게 이제 손님들이 없어가지고 이제 문 닫는다고 남아 있는 것 중에 원하는 거 가져가도 된다고 그래서 네, 이렇게 샌드위치 저는 이제 살라미 들어있는 샌드위치 가져왔어요. 이거는 저녁에 먹을 거고요. 지금은 네, 치킨 타임. 어떤가요? 치킨. 네. 이쪽이 매운 네, 매콤한 네, 치킨이고 이쪽은 이제 기본 아마 이게 간장인가? 네. 그래서 이게 안 매운 치킨, 이게 매운 치킨. 이렇게 해서 이게 얼마지? 10 몇 불인데 15불인가? 이래서 여자친구 한 박스, 저 한 박스 이렇게 해서 2박스에 텍스에 이렇게 해서 34불 정도 나갔으니까 한 15불 정도 되지 않을까 싶어요. 네, 지금부터 이제 치킨을 먹어보도록 하겠습니다. 네. 역시 다르긴 합니다. 뉴욕에 있으면서 뭐 페리카나라든지 아니면 케이타운에 있는 BBQ라든지 정말 많은 치킨을 먹어봤지만 여기가 제일 맛있는 것 같아요. 네, 그래도 드라마 보면서 먹어야 될 것 같아요. 그러면 다음 영상에서 또 만나요. 여러분들도 맛있는 치킨에 맥주 한잔 하시기 바랍니다.